जिंदगी बर्बाद की तो ना पूरी हनन प्रेम की। సో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డబ్బు చూస్తారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ స్టాక్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, వీటి వరకు పేజ్ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఇక్కడ నుంచి ఫోటో స్టార్ట్ చేసుకోవాలి. సో 2 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో ఫొటోస్, మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. సో ఇప్పుడు నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, వీటి వరకు దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, వీటి వరకు దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి లాస్ట్ వరకు. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, వీటి వరకు దగ్గర వచ్చి కట్ చేసుకోండి. సో మొత్తానికి కంప్లీట్గా ఇదే ప్రాసెస్ ఉంటుంది, లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, వీటి వరకు దగ్గర వచ్చి కట్ చేసుకోండి. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది. ఇక్కడ చిన్న చిన్న సైజ్ ఫొటోస్ చాలా ఉంటాయి. సో కంటిన్యూగా యాడ్ చేసుకోండి. సో మొత్తానికి లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో ఫస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి వీటి వరకు ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి, లేదంటే కన్ఫ్యూజ్ అవుతారు. సో ఇక్కడ 2 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో నుంచి కంటిన్యూగా పేస్ట్ చేసుకోవాలి. సో టైమింగ్ చెప్తా, టైమింగ్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో కంప్లీట్గా నేను టైమింగ్ చెప్తా, టైమింగ్ వరకు సేమ్ ఉంటుంది. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా ఇదే ప్రాసెస్తో యాడ్ చేసుకోవాలి. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఇక్కడ 11 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి సో ఇక్కడ మధ్యలో ఈ ఫొటోస్ని గ్యాప్ ఇవ్వండి. 3 ఫొటోస్ గ్యాప్ ఇచ్చి ఇక్కడ చిన్న సైజ్ ఫోటో దిగా దీన్ని పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి మళ్ళీ 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇప్పుడు 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో లాస్ట్ ఇక్కడ 27 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో ఇప్పుడు 2 ఫొటోస్ మాత్రమే ఉంటాయి ఈ ఎఫెక్ట్కి. సో 2 ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇక్కడ టైమింగ్ చెప్తా, టైమింగ్ దగ్గర 2 ఫొటోస్ మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ 11 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో మళ్ళీ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ వేసుకోండి. సో ఈ 2 ఫొటోస్ పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో ఇప్పుడు కూడా ఒకటే ప్రాసెస్ చెప్తే సేమ్ ప్రాసెస్ ఫాలో అవ్వండి లాస్ట్ వరకు. సో ఇక్కడ టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ 13 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా ఈ ఫోటోని పేస్ట్ వేసుకోండి. 14 సెకండ్ దగ్గర ఈ ఫోటో పేస్ట్ వేసి మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ఉంటుంది. 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ప్రతి ఫోటో ఇలాగే ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో ఇక్కడ బాయ్స్ ఫొటోస్ యాడ్ చేసుకోవచ్చు, లేదా గర్ల్స్ ఫొటోస్ కూడా యాడ్ చేసుకోవచ్చు. మీ ఇష్టం, మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకోండి. సో ఎఫెక్ట్ మాత్రం సేమ్ ఉంటుంది. ప్రతి దానికి ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి.
సో 2 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 2 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇలా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటుంది. లాస్ట్ ఇక్కడ 28 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెకండ్ పిక్ పే చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ వరకు పే చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. సో కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ టైమింగ్ చెప్తే ఆ టైమింగ్ నుంచి సేమ్ ప్రాసెస్ ఉంటుంది. సో ప్రతి ఫోటోని యాడ్ చేసుకోండి. సో ఇక్కడ 13 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఒక ఫోటో పేస్ట్, కొంచెం లాంగ్ ఫొటోస్ ఉంటాయి ఆ ఫొటోస్ పేస్ట్ వేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఇలా 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ప్రతి దానికి సేమ్ ఉంటుంది. సో ఒకవేళ కన్ఫ్యూజ్ అవుతే వీడియోని రిటర్న్ చేసి చూసుకోండి. సో కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా చేసుకోండి. సో వీడియోని అర్థం కాకపోతే మళ్ళీ చూసుకోండి, లేదంటే కన్ఫ్యూజ్ అవుతారు ఫ్రెండ్స్. సో ఇలా ప్రతి ఫోటోకి సేమ్ ఎఫెక్ట్ ఉంటుంది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇక్కడ 28 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.